އައްސަލާމު ޢަލައިކުމް. ކުޑަކުޑަ ވަގުތުކޮޅެއް ތެރޭގަ ހަމަ އަޅުގަނޑުމެން އަނެއް މި ހަފްލާ ފަށާލަން މިއުޅެނީ. ދެން މިކޮޅުން އަޅުގަނޑުމެން މެހެމާނުގެ ނަންތައް ގޮވާލަން ފަށާއިރުގަ އޯޑިއެންސްގެ ހުރިހާ ބޭފުޅުން ވެސް ވާނެ ކޮޅަށް ތެދުވެލަން. އޯކޭ، އަޅުގަނޑުމެން އަނެއް ފަށާލަން މިއުޅެނީ އިނގޭ. އެހެންވީމަ ހުރިހާ ބޭފުޅުން ވެސް ކޮޅަށް ތެދުވެ ވަޑައިގެންނެވުން އެދެން. ދަރުބާރުގެ އެންމެހާ ޙާޟިރީން، މި ދަރުބާރުގެ ހުވާލާ ދެއްވާ ކާފަތޮޅުގެ އިސް މެޖިސްޓްރޭޓް އަލް އުސްތާޛް މޫސާ ނަސީމް، މި ދަރުބާރުގެ ޝަރަފްވެރި މެހެމާން ހުރާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ ޑޮކްޓަރ އަނާރާ ނައީމް، ހުރާ ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލް އަލްފާޟިލާ ފާތިމަތު އަނޫޝާ، ހުރާ ކައުންސިލްގެ އިންތިޚާބީ ރައީސް އަލްފާޟިލް އިޙްސާން ޖަމީލް، ހުރާ ކައުންސިލްގެ އިންތިޚާބީ މެމްބަރު އަލްފާޟިލާ ޔުސްރިޔާ ރަޝީދު، ހުރާ ކައުންސިލްގެ އިންތިޚާބީ މެމްބަރު އަލްފާޟިލް ޙަސަން ނަޞީޙް، ހުރާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިޚާބީ ރައީސާ އަލްފާޟިލާ ސަމީނާ ޢަލީ، ހުރާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިޚާބީ މެމްބަރު އަލްފާޟިލާ ޒުހުދާ އަބޫބަކުރު، ހުރާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިޚާބީ މެމްބަރު އަލްފާޟިލާ ރަފީޤާ އާދަމް. ޝުކުރިއްޔާ މެހެމާނު. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. ﷲ ދެއްވި ނިޢުމަތްތައް އެންމެ ހެޔޮ ގޮތުގަ ބޭނުން ހިފުމަށް އަޅުގަނޑުމެންނަށް އުނގަންނަވައިދެއްވި މި އުއްމަތުގެ މާތް ކައު އިތުރު ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބީންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ދަރުބާރުގެ ޝަރަފްވެރި މެހްމާން، ހުރާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ ޑޮކްޓަރ އަނާރާ ނައީމް، ކާފަތޮޅުގެ އިސް މެޖިސްޓްރޭޓް އަލްއުސްތާޛް މޫސާ ނަސީމް، ހުރާ ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލް އަލްފާޟިލާ ފާތިމަތު އަނޫޝާ، ހުރާ ކައުންސިލްގެ އިންތިޚާބީ ރައީސް އަދި މެމްބަރުން، ހުރާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިޚާބީ ރައީސާ އަދި މެމްބަރުން، ހުރާ ކައުންސިލްގެ ކުރީގެ ދައުރުތަކުގެ ރައީސުންނާ މެމްބަރުން، ހުރާގެ މުއައްސަސާތަކުގެ އިސްވެރިން، ހުރާ ކުލަބް ޖަމިއްޔާ ޖަމާޢަތްތަކުގެ އިސްވެރިން، ހުރާ ކައުންސިލްގެ އެންމެހާ މުވައްޒަފުން، ހުރާ ސްކޫލްގެ ދަރިވަރުން، ހުރާގެ ލޮބުވެތި ރައްޔިތުން، އަދި ލައިވްގެ ޒަރީޢާއިން މި ދަރުބާރު ދުރާއި ގާތުން ބައްލަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. މި ދަރުބާރަކީ ހުރާ ކައުންސިލްގެ ފަސްވަނަ ދައުރަށް އިންތިޚާބުވެ ވަޑައިގެންނެވި ބޭފުޅުން ހުވާކުރެއްވުމާއި، ހުރާގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއަށް އިންތިޚާބުވެ ވަޑައިގެން ކަނބަލުން މަގާމްގެ އިގުރާރު ވުމުގެ ދަރުބާރު. މި ދަރުބާރަށް ތިޔަ އެންމެހާ ފަރާތްތަކަށް ނުހަނު އުފަލާއެކު ހޫނު މަރުޙަބާއެއް ދަންނަވާލަން. إن الله يأمركم أن تؤدوا الأمانات إلى أهلها وإذا حكمتم بين الناس أن تحكموا بالعدل إن الله نعما يعظكم به إن الله كان سميعا بصيرا. يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول وأولي الأمر منكم فإن تنازعتم في شيء فردوه إلى الله والرسول إن كنتم تؤمنون بالله واليوم الآخر ذلك خير وأحسن تأويلا. صدق الله العظيم. އައްސަލާމު ޢަލައިކުމް. މި ދަރުބާރަކީ ހުރާ ކައުންސިލްގެ ފަސްވަނަ ދައުރަށް އިންތިހާބުވެ ވަޑައިގެންނެވި ބޭފުޅުން ހުވާކުރެއްވުމާއި، ހުރާގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއަށް އިންތިހާބުވެ ވަޑައިގެން ކަނބަލުން މަގާމުގެ އިގުރާރުވުމުގެ ދަރުބާރު. މި ދަރުބާރަށް ތިޔަ އެންމެހާ ފަރާތަކަށް ނުހަނު އުފަލާއެކު ހޫނު މަރުޙަބާއެއް ދަންނަވާލަން. ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުން މި ދަރުބާރު ފައްޓަވައިދެއްވީ މާލެ ސިޓީ އިމާމް ރައީސީ އަލްއުސްތާޛް މުޙައްމަދު ރުޝްދާން. މި ދަރުބާރު ކުރިއަށްދާނެ ގޮތް ހުށަހަޅާލަދޭނީ އަޅުގަނޑު ހުރާ ކައުންސިލްގެ ސީނިއާ ޕްރޮކިއުމަންޓް އޮފިސަރ ޙައްވާ ރިޔާސާ ޢަބްދުލް ޙަކީމް. އަދި އަޅުގަނޑު ހުރާ ކައުންސިލްގެ އެސިސްޓެންޓް ކައުންސިލް އޮފިސަރ ރައްޔާ މޫސާ ނަސީމް، ހުރާ ކައުންސިލްގެ ފަސްވަނަ ދައުރަށް އިންތިހާބުވެވަޑައިގެންނެވި އިންތިހާބީ ރައީސް އަދި މެމްބަރުން އަދި ހުރާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއަށް އިންތިހާބުވެވަޑައިގެންނެވި ރައީސާ އަދި މެމްބަރުންނަށް އަޅުގަނޑުމެންގެ ހިތުގެ ފުންމިނުން މަރުޙަބާ އާއި ތަހުނިޔާ އަރިސް ކުރަން. މި ދަރުބާރުގެ ތައާރަފެއް ދިނުމުގެ ގޮތުން ވާހަކަފުޅު ދައްކަވާނީ ހުރާ ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލް އަލްފާޟިލާ ފާތިމަތު އަނޫޝާ. ފާތިމަތު އަނޫޝާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ލައުޙުގާ ދުނިޔޭގެ ދިރިއުޅުން ގިޔާމަތާ ހަމަޔަށް ހިނގާނޭ މަގު ލެއްވެވި ކާއިނާތުގެ ވެރި ރައްބު ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދުކޮށް ރިވެތި ސަނާގެ ބަސްތަކުން ޒިކުރު ކުރަން. އަދި ހަމަ މި ފުރުސަތުގާ އަޅަމެންގެ މި އުއްމަތަށް ރަޙުމަތާއިގެން ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި ހަމަ އެފަދައިން އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން މި ޞަލަވާތާ ސަލާމްގާ ޝާމިލް ކުރަން. މި ދަރުބާރުގެ ޝަރަފްވެރި މެހެމާން، ހުރާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ ޑޮކްޓަރ ނާރާ ނައީމް، ކާފު އަތޮޅުގެ އިސް މެޖިސްޓްރޭޓް އަލްއުސްތާޛް މޫސާ ނަސީމް، ހުރާ ކައުންސިލަށް އިންތިހާބްވި ރައީސް އަދި މެމްބަރުން، އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއަށް އިންތިހާބްވި ރައީސް އަދި މެމްބަރުން، ކުރީގެ ދައުރުތަކުގެ ރައީސުންނާއި މެމްބަރުން، މުއައްސަސާތަކާއި ކްލަބް ޖަމިއްޔާ ޖަމާއަތްތަކުގެ އިސް ބޭފުޅުން، ހުރާ ކައުންސިލްގެ ހީވާގި މުވައްޒަފުން، އަދި ކައިރި ރިސޯޓްތަކުން އަޅުގަނޑުމެންގެ ދައުވަތު ގަބޫލުކުރައްވާ ވަޑައިން ދެއްވި އިސް ވެރިން، ހުރާ ސްކޫލްގެ ލޮބުވެތި ދަރިވަރުން، ހުރާގެ ލޮބުވެތި ރައްޔިތުން، އަދި ލައިވްގެ ޒަރީއާއިން މި ދަރުބާރު ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ވަސް މީރުވިހާ މާމެލާމެލީގެ ތާސީރުގެ ހުވަނދު އެކުލެވިގެންވާ ރިވެތި ބަސްތަކުން މި ދަރުބާރަށް ވަޑައިން ދެއްވި އެންމެހާ ހާޒިރީންނަށް މަރުޙަބާޔާއި ޝުކުރު ދަންނަވަން. އާދެ، މިއަދަކީ އުފާވެރި ދުވަހެއް. ކާފުހުރާގެ ތާރީހުގާ އާ ޞަފުޙާއެއް ހުޅުވާލެވި، އާ ބާބެއް ފެށި، އާ ވެރިކަމެއްގެ ނަން ރަން އަކުރުން ފަވާލެވޭ ދުވަސް. މި ބާބު ހުޅުވާލުމަށް މިންވަރު ކުރައްވާ އެ ނަސީބު އަޅުގަނޑަށް ދެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަށްފަށުން ޝުކުރުވެރިވާ ހާލު ފަށައިގަންނަމު. މި ދަރުބާރުގާ ތިއްބެވި އެންމެހާ ހާޒިރީން، އަޅުގަނޑުމެންގެ ކާފު ހުރާޔަކީ ތާރީހީ ފަތްފުށްތަކުން އެކުލެވިގެންވާ ހިތްވަރުގަދަ އަބްޠާލުންތަކެއް އުފަންވެ، ކެރޭ ހީވާގި މުޖާހިދުންތަކެއް ހަށިފޮޅާލާ، ވެރިކަމަށް ކުރިމަތިލާ، ކުރިމަގު އުޖާލާ ކުރުމަށް ނުކުންނަ ބަޔަކީމު. އުމްރާނީ ގޮތުންނާ އިޖްތިމާޢީ ރޮނގުން އެތައް ތަޖުރިބާތަކެއްގެ އަލީގާ، ރަށުގެ ތަރައްގީއަށް މިންނެއް މަސައްކަތްތަކެއް ކުރަމުންދާ އެކުވެރި އެއްބައިވަންތަކަމަށް އިސްކަން ދީގެން ހިތްވަރާއެކު ކަންކަމަށް ކުރިމަތިލާ ވެރިންތަކެއް ފާއިތުވި ކޮންމެ ދައުރެއްގާ ތިބި ރަށަކީމު. އެހެންކަމުން، ފާއިތުވި 5 އަހަރުގެ ވެރިކަން ކޮށްދެއްވި ކައުންސިލް މެމްބަރުން، ކައުންސިލްގެ ރައީސް އީސާ އަޙްމަދު، ކައުންސިލްގެ ނާއިބް ރައީސް އަބްލޯ އިބްރާހިމް، ކައުންސިލް މެމްބާ ޙަސަން ފިރާޝް، ކައުންސިލް މެމްބާ ޔުޝްރިޔާ ރަޝީދު، އަދި ކައުންސިލް މެމްބާ އާމިނަތު ނިޔާޒާޔަށް ހިތުގެ އިހުލާސްތެރިކަމާއެކު ޝުކުރުގެ ޖިޒީއަކުން ވެދުން އަރިސްކުރަން. ހަމަ ފާއިތުވި ފަސް ދައުރެކޭ އެއްފަދައިން މީގެ ކުރިން ރަށުގެ ވެރިކަމުގާ ހިދުމަތްކޮށްދެއްވި ބޭފުޅުންގެ ހިދުމަތްތައް ނުހަނު ގިނަވެފާ އަގުހުރި. އެހެންކަމުން ވަގުތުގެ ހުރުމަތަށްޓަކާ އެބޭފުޅުންގެ ނަންތައް ވަކިވަކިން ނުކިޔާ، ޖަމުޢުކޮށް އެ އެންމެހާ ކައުންސިލް މެމްބަރުންނަށް ކޮށްދެއްވާފާވާ ހިދުމަތްތަކަށް އެ ހިދުމަތުގެ ރުމޫޒުން ހަހުރަވެރި ހިތަކުން ބަރުތީލަކޮށް ޝުކުރު ދަންނަވަން. ރަށުގެ ތަރައްގީގެ ރޭހުގަ އިސް ދައުރެއް އަދާކުރަމުންދާ އެއްބަޔަކީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީކަން ފާހަގަކޮށްލަން. އަންހެން ބޭކަލުންނެއް ކަމަކު، މި މައިދާނުގަ، މި ރޭހުގަ އެންމެ ތަންފުކެއްވެސް ފަހަށް ނުޖެހި ކޮށްދެއްވާ ކޮންމެ ހިދުމަތަކީ ޝަރަފްވެރި ހިދުމަތެއްކަން އަޅުގަނޑުމެން ރައްޔިތުން ބަލައިގަންނަމު. އެހެންކަމުން ހަމަ މި ވިންދުގަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީން ކޮށްދެއްވި ނުހަނު މަތިވެރި ހިދުމަތްތަކަށް ހިތްހެޔޮ ޝުކުރުވެރި ބަސްތަކަކުން ވެދުން ކުރަން. ޝުކުރިއްޔާ އަންހެނުން ކޮމިޓީގެ މެމްބަރުން. މި ދަރުބާރުގެ ޝަރަފްވެރި މެހެމާން، އަޅުގަނޑުމެންގެ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަނާރާ ނައީމް، އަޅުގަނޑުމެން ދެއްވި ދައުވަތު ގަބޫލު ކުރައްވާ، ކަމަނާގެ އަގުހުރި ވަގުތުތަކު ތެރެއިން ވަގުތުކޮޅެއް ހުސްކޮށްދެއްވާ، މި ދަރުބާރަށް ވަޑައިންނެވީތީ، އިހުލާސްތެރި ހިތަކާއެކު ކަމަނާއަށް ޝުކުރު ކުރަން. ދެން އަޅުގަނޑު މި އެނބުރިލަނީ ދުވަހުގެ ހަގީގީ ފަސް މަންޒަރަށް. އާދެ، ކައުންސިލްގެ ރައީސް، އިންތިހާބީ ރައީސް އިހުސާން ޖަމީލް، ކައުންސިލް މެމްބާ ހަސަން ނަސީހް، ކައުންސިލް މެމްބާ ޔުޝްރިޔާ ރަޝީދު، އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސް ސަމީނާ އަލީ، މެމްބަރު ޒުހުދާ އަބޫބަކުރު، މެމްބަރު ރަފީގާ އާދަމް. މިއަދު އަޅުގަނޑުމެން ރައްޔިތުން ގަބޫލުކުރި ކުރުމުގެ މައްޗަށް ތިބޭފުޅުންނާ މަގާމުގެ މަސްއޫލިއްޔަތު ހަވާލުކޮށް އަމާނާތްތެރިކަމާއެކު އެކަން ގަބޫލުކުރުމަކީ ރަށުގެ ރައްޔިތުންނަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކާ އުފަލެއް. އެހެންކަމުން އަލަށް މި ނަވަށް އަރާ ނިޔަމީންނާއި ފަޅުވެރިންނަށް އިންތިހާއީ ހަންހާރަވެތި ރިވެތި ސަނާޔަކުން ޝުކުރާއި މުބާރަކްބާދު ބަރުތީލް ކުރަން. މިވަގުތުގެ ފަހު ނޭވާގަ އަޅުގަނޑު މިއެނބުރިލަނީ މިއަދު މި ދަރުބާރުގެ އަސްލު މޭސްތިރިންގެ އަގުވަޒަންކޮށްލުމަށް. އެގޮތުން މި ހަފްލާ ބޭއްވުމަށް ނުހަނު ބުރަކޮށް މަސައްކަތް ކޮށްދެއްވީތީ، ކައުންސިލް އިދާރާގެ އެންމެހާ ކަންކަމެއްގަ ފަސް ޖެހުމެއް ނެތި ހީވާގި ކަމާއެކު މަސައްކަތްކުރާ ހީވާގި މުވައްޒަފުންނާއި، ރަށުގެ ކަންކަމުގަ އެއްބައިވަންތަކަމާއެކު އަމިއްލަ އެދުމެއް ނެތި މަސައްކަތްކޮށްދޭ ސަރުކާރުގެ މުއައްސަސާތަކާއި، ކްލަބް ޖަމިއްޔާ ޖަމާއަތްތަކަށް ތި ކޮށްދެއްވި މިންނަތް މަސައްކަތަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ، ހިތާ ރޫހުން މިއަދު މި މަގާމްތަކަށް އައްޔަންވެގެންދާ އެންމެހާ އިއްޒަތްތެރިންނަށް އިއްޒަތުގެ ތާޖު ރައްދުކުރަމުން. އަޅުގަނޑުގެ އިހުލާސްތެރި ދުޢާއަކީ، ކުރިއަށް އޮތް ދުވަސްތަކަކީ ހުރާގެ ލޮބުވެތި ރައްޔިތުންނަށް އުއްމީދުން ފުރިގެންވާ، އުފާ ފާގަތި އަދި ބާއްޖަވެރި ދުވަސްތަކެއް ކަމުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. އަޅަމެން މިކުރާ މަސައްކަތުގަ އެކަލާނގެ ފުރިހަމަ މަދަދާއި ތައުފީޤު ދެއްވާށި. އާމީން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ސެކްރެޓަރީ ޖެނެރަލް. މި ދަރުބާރުގަ ދެން އޮތީ މި ދަރުބާރު ބޭއްވުމުގެ މަޤްޞަދު ކަމުގައިވާ އަލަށް އިންތިހާބުވެ ވަޑައިގެންނެވި ކައުންސިލް މެމްބަރުން ހުވާކުރެއްވުން. ހުވާލާދެއްވާނީ ކާފުއަތޮޅުގެ އިސް މެޖިސްޓްރޭޓް އަލްއުސްތާޛް މޫސާ ނަސީމް. ހުވާކުރެއްވުމަށްޓަކާ ހުރާ ކައުންސިލަށް އިންތިހާބުވެ ވަޑައިގެންފައިވާ ކައުންސިލް މެމްބަރުން ސްޓޭޖަށް ވަޑައިގެން ދެއްވުން އެދެން. ހުރާ ކައުންސިލްގެ ރައީސް ކަމަށް ހޮވިވަޑައިގެންނެވި އަލްފާޟިލް އިޙްސާން ޖަމީލް. ހުރާ ކައުންސިލްގެ އަންހެން މެމްބަރު ކަމަށް ހޮވިވަޑައިގެންނެވި އަލްފާޟިލާ ޔުސްރިޔާ ރަޝީދު. ހުރާ ކައުންސިލްގެ މެމްބަރު ކަމަށް ހޮވިވަޑައިގެންނެވި އަލްފާޟިލް ޙަސަން ނަސީޙް. ހުވާލާދެއްވުމަށްޓަކާ ކާފުއަތޮޅުގެ އިސް މެޖިސްޓްރޭޓް އަލްއުސްތާޛް މޫސާ ނަސީމްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަލްއުސްތާޛް މޫސާ ނަސީމް. މެމްބަރުންނަށް ހުވާލާދިނުން މިހާރު ކުރިއަށް މިގެންދަނީ. އަޅުގަނޑު ހުވާ މިލާދޭނީ. އަހުރެން. އަހުރެން އިޙްސާން ޖަމީލް، ލިޔަޕޫލް ކާފުރާ. އަހުރެން ޔުސްރިޔާ ރަޝީދު، ޕްރިމްރޯޒް ކާފުރާ. އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށާއި، އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތުމަށާއި، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާއި، ޤާނޫނު އަސާސީއާއި، ރައްޔިތުންގެ ޙައްޤުތަކަށް ރައްކާތެރިވުމަށާއި، ރައްޔިތުންގެ ޙައްޤުތަކަށް ރައްކާތެރިވުމަށާއި، ދިވެހި ޤައުމަށް އިޚްލާޞްތެރިވުމަށާއި، ދިވެހި ޤައުމަށް އިޚްލާޞްތެރިވުމަށާއި، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާއި، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީއާއި، ޤާނޫނާ އެއްގޮތްވާ ގޮތުގެ މަތިން، ޤާނޫނާއި އެއްގޮތްވާ ގޮތުގެ މަތިން، މާލެ އަތޮޅު ހުރާ ކައުންސިލްގެ، މާލެ އަތޮޅު ހުރާ ކައުންސިލްގެ މެމްބަރުކަމުގެ މަސްއޫލިއްޔަތުތަކާއި، މެމްބަރުކަމުގެ މަސްއޫލިއްޔަތުތަކާއި، ވާޖިބުތައް ތެދުވެރިކަމާއި އަމާނާތްތެރިކަމާއެކު، ވާޖިބުތައް ތެދުވެރިކަމާ އަމާނާތްތެރިކަމާއެކު، އަދާކުރުންމަތީ ދެމިހުރުމަށް، އަދާކުރުންމަތީ ދެމިހުރުމަށް، މާތް ﷲ ގަންދީ ހުވާކުރަން. މާތް ﷲ ގަންދީ ހުވާ. ޝުކުރިއްޔާ މެޖިސްޓްރޭޓް. ތަހުނިޔާ ކައުންސިލަރުން. މި ދަރުބާރުގަ ދެން ކުރިއަށް އޮތީ ހުވާ އަދި މަގާމްގެ އިގުރާރުގަ އަލަށް އިންތިހާބުވެ ވަޑައިގެން ކައުންސިލަރުން ސޮއިކުރެއްވުން. ހުރާ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އިޙްސާން ޖަމީލް. ހުރާ ކައުންސިލްގެ އަންހެން މެމްބާ އަލްފާޟިލާ ޔުސްރިޔާ ރަޝީދު. ހުރާ ކައުންސިލްގެ މެމްބާ އަލްފާޟިލް ޙަސަން ނަޞީޙް. ޝުކުރިއްޔާ ކައުންސިލަރުން. މަރުޙަބާ މެމްބަރުން. މި ދަރުބާރުގަ ދެން ކުރިއަށް އޮތީ މަގާމުގެ އިގްރާރުގަ އަލަށް އިންތިހާބުވެ ވަޑައިގެންނަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން ސޮއިކުރެއްވުން. ސޮއިކުރުމަށްޓަކާ އަލަށް އިންތިހާބުވެ ވަޑައިގެންނެވި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން ސްޓޭޖަށް ވަޑައިގެންދެއްވުން އެދެން. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާކަމަށް އިންތިހާބުވެވަޑައިގެންނެވި އަލްފާޟިލާ ސަމީނާ ޢަލީ. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުކަމަށް އިންތިހާބުވެވަޑައިގެންނެވި އަލްފާޟިލާ ޒުހުދާ އަބޫބަކުރު. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުކަމަށް އިންތިހާބުވެވަޑައިގެންނެވި އަލްފާޟިލާ ރަފީގާ އާދަމް. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާ އަލްފާޟިލާ ސަމީނާ ޢަލީ. މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރު އަލްފާޟިލާ ޒުހުދާ އަބޫބަކުރު. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރު އަލްފާޟިލާ ރަފީޤާ އާދަމް. މަރުޙަބާ ކޮމިޓީގެ މެމްބަރުން. ދެން ކުރިއަށް އޮތީ ގައުމީ ސަލާމް. ގައުމީ ސަލާމަށް އިޙްތިރާމް އަދާކުރުމުގެ ގޮތުން އެންމެހާ ބޭފުޅުން ކޮޅަށް ތެދުވެވަޑައިގަތުމަށް ދަންނަވަން. މިހާ ހިސާބުން ހުރާ ކައުންސިލްގެ ފަސްވަނަ ދައުރަށް އިންތިހާބުވެވަޑައިގެން ކައުންސިލަރުން ހުވާކުރުމާއި، ހުރާގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއަށް އިންތިހާބުވެވަޑައިގެން ކަނބަލުން މަގާމުގެ އިގުރާރުވުމުގެ ދަރުބާރު ނިމުނީ. ވަޑައިގެންނެވި އެންމެހާ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް އަދާކުރަން. އެންމެހާ ފަރާތްތަކަށް ވަރަށް އުފާވެރި ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. މިހާރު ރަސްމީ ޖަލްސާ ނިމުނީ އިނގޭތޯ. ދެން ކުރިއަށް އޮތް